ఏడుకొండలవాడ వెంకటరమణ గోయింద గోయింద. త్రేతాయుగమే దశరథ నందన, ద్వాపర యుగమే మురళీమోహన. త్రేతాయుగంలో రాముల వారు పాలించారు. ద్వాపర యుగంలో ఆ సర్వంతర్యామి అయినటువంటి ఆ శ్రీకృష్ణ భగవానుడు పాలించాడు. కలియుగం, కలియుగ దైవం. మనందరం కూడా కలియుగంలో ఉన్నామండి. కలియుగ దైవం ఆ ఏడుకొండల వెంకటేశ్వర స్వామి వారు. మనం కలియుగంలో ఉండి కనీసం ఉదయం సాయంత్రం అయినా ఏడుకొండలవాడ వెంకటరమణ గోయింద గోయింద, ఆపద్బాంధవ అనాథరక్షక గోయింద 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 అని ఉదయం సాయంత్రం కూడా మనందరం చెప్పుకోవాల్సిన బాధ్యత మనకుంది. కలియుగ దైవం ఏడుకొండల వెంకటేశ్వర స్వామి వారు. మనకి సరే పెద్ద తిరుపతి వెళ్ళలేకపోయినా చిన్న తిరుపతి ఉంది మనకి దగ్గరలో, ద్వారకా తిరుమల వలసపిల్లాడ రోడ్లో స్వామివారు కూడా బాగా ప్రసిద్ధి చెందినారు. మన గోపవరం పెద్ద తిరుపతి స్వామివారు చాలా పవర్ఫుల్ అయినటువంటి స్వామివారు. కనీసం గోపవరం కూడా అప్పుడప్పుడు వెళ్ళండి, వలసపిల్లాడ రోడ్డు వెళ్ళండి, ద్వారకా తిరుమల వెళ్ళండి. కలియుగంలో ఉన్నాం మనం, అదొకటి మనం గుర్తుపెట్టుకోవాలి. ఎక్కడికో చాలా దూరం చాలామంది వెళ్తుంటారు. మన దగ్గరలో ఉన్న ద్వారకా తిరుమల వెళ్తున్నాం మనం సరిగ్గా? అసలు కలియుగంలో ఉండి గోవింద స్వామిని ఎంతమంది మనం తలుచుకుంటున్నామండి రోజు? మీకు చేతిలో దండం పెట్టి అర్థం చెప్తున్నాను నేను. మీరందరూ కూడా ముందుగా ఈ కలియుగంలో ఆ ఏడుకొండల వాసుని వెంకటేశ్వర స్వామిని తలుసుకోవాలి, ఆయన ప్రసవం చేసుకోవాలి, ఆయన నామస్మరణ ప్రతిరోజు మనం చెప్పుకోవాలండి. ఎక్కడో శబరిమల వెళ్తున్నాము, చాలా దూరం వెళ్తున్నాము, ఇక్కడ ద్వారకా తిరుమల వెళ్తున్నాం. అప్పుడప్పుడు కూడా మనం మధ్యాంజనేయ స్వామి వారు ఉన్నారు, ద్వారకా తిరుమల, గోపవరం, ఇవన్నీ కూడా మనం ఖాళీగా ఉన్నప్పుడు అప్పుడప్పుడు వెళ్ళి ఆ స్వామివారిని దర్శించుకొని స్వామివారి ఆశీస్సులు తీసుకుంటారని కోరుకుంటున్నాను నేను. ఈ వీడియో చూసి ఒకళ్ళ మారినా సరే నేను చాలా సంతోషపడతానండి. దయచేసి భక్తులందరూ కూడా అర్థం చేసుకోవాలి. కలియుగ దైవాన్ని ప్రతి ఒక్కరు కూడా మనం కలియుగంలో ఉన్నాం. మన కలియుగ దైవం ఆ ఏడుకొండల వెంకటేశ్వర స్వామి వారు. కలియుగ దైవాన్ని మర్చిపోతే చాలా విపత్తులు చాలా వస్తున్నాయి. మనం అది గమనించుకొని ఆ కలియుగ దైవాన్ని కూడా అప్పుడప్పుడు కూడా ఇల్లు దర్శించుకొని ఆ స్వామివారి సేవ చేసుకుని స్వామివారి నామాన్ని ప్రతిరోజు కూడా పలకాలని కోరుకుంటున్నాను. ఏడుకొండలవాడ వెంకటరమణ గోయింద గోయింద.